Kiều là tiếng Bắc Trung, Trường Trung trung học. Quốc, Trung Quốc học. Ok. Yeah. Ok. Thương thương. Ok. Wait. And one person more. Ok. Xin chào, Phan Trung. Bên học nhau Phan Gâu yêu. bên À, chào à, chào Phan Gâu chào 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 Phan Gâu yêu. Hôm nay chúng ta đọc tiếng Hàn. học Hôm tiếng nay. Hàn. Ok. Hôm nay chúng ta học tiếng Hàn. Ok. Đọc đọc tiếng Hàn. O E O Y E Y L Y L Qua y. Y L Qua y. trái tiếng Việt trái cây Trái cây. Trái trái cây cây. ok O U O O Cô bu Công bu Ô u Cô bu Công bu Công bu Công bu là tiếng Việt học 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 ok công bu Công vụ. ok y u kỹ su kỹ sư là đi y u kỹ su kỹ sư ok kỹ sư tiếng Việt công nghệ Công nghệ. kỹ sư Để ok OE Ôi. OE YE Quá quá Ôi xị vào. quá xị Quá quan sim quan sim Khoan sim. quan sim Quan sim. tiếng Việt su Sự quan quan tâm. tâm su Sự quan quan tâm tâm. Quan yeah tâm. su quan Nè. tâm ok o a co ca Hoa con thằng à vô ta. o a co ca con thằng À. là sức khỏe con gắng Sức khỏe. sức khỏe con gắng Sức khỏe. ok Để. ok qua Qua. Qua cha. qua cha là Anh Mạnh đọc mạnh đi anh Mạnh ạ. tức ăn nè Thức thức ăn nè ăn nhẹ. thức Bánh. ăn nè Bánh. quá chà Ở Việt quá Nam. chà Ăn xong rồi. Y chu có bị thức ăn về bánh nhiều. ok bánh mì Bánh bánh kẹp. ok 지금 친구 친구는 한국어 공부 얼마나 했어요? 저는 2년 동안 공부했는데 제 친구는 몇 일만 됐어요. 얼마 안 됐어요? 네, 얼마 안 됐어요. 처음부터 그래. 공부해. 처음부터 네. 공부해야 돼요? 오케이. 조금 네네네. 읽고, 듣기 해봐요. 네. 듣기. 조금 네. 읽고. 조금만 더 읽고, 오케이? 네. 읽기. 여의. 저희 에오. 에오 왜. 왜
개회. 개회. 회. 회. 개회. 계획. 갱벳. 개확. 계획. 계획. 쌤, 계획, 계획. 아, 팅한, 팅벳. 계획. 삼촌, 이거는 네. 계획 발음이에요. 계획. 계획. 네, 맞습니다. 쌤. Similar. OK. Okay. This. 오우. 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 워. 와. 고워. 오와. 공원, 공원. 공변, 땡볕 공변, 공변. 공변, 오케이, 공원, 공원, 네. Anh mạnh lên lấy tờ giấy ghi vào nhá. 오케이, 오와, 와, 오와. 과, 과, 하. 합, 과학, 과학. 과학, 과학. 과학, 개한, 개한. 네. 개한. This. 학. 하하 그 학학 모 하이 바하모아 하이 그그바학 예스 바학 땡볕 땡볕 과학 khoa học. Wow. Okay. 아, 이우, 기부, 이우. 기부, 이우. 이우, 기부, 이우. 이우. 기부. 기분, 기분. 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 오케이. 땀장, 기분, 기분. 기분. 땡볕 땀장. 남자. 담자, 오케이. 네. 네. 오와, 오와. 여예, 여예. 과계, 과계. 관계, 관계. 관계라 땡볕, 모의관계, 모의관계, 네. 오케이. 이기 이기. 이기 길 이기 길 이기길. 길 길. 건중 용 con đường. 아 con đường. 또 건중 이거. 건중 네. 예 건중 오케이 길 nhá, cái từ này cũng từ kim cho anh ạ. 뭔뜻 OK. 이래요? 거이 나. 요 아. 안녕하세요. 네, 반가워요. OK. 요아. 요아. 요 사. 교사. 요 아. 바울 사운드. 바울. 바울 사운드 요아 바울 사운드 아그스 컨소넌트 자음 또요 단순. 아요 예. 사 요아 요 교사. 사 네. 오케이 요아 요 사 선생님 왜 아아 교아 같이 있고요? 교사 위. 자벤 자벤 티처 네,
Giáo viên, ok. Giáo viên. À, giáo viên, ok. À, o, i, e. O, i, e. Ôi À, o, ôi i, e. ôi ôi À, i. ôi Cái im. im Cái đánh vần đánh vần game à tiếng Việt game game văn game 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 ok e a ý à ý à e a khi à e a đề e sa e sa chi e sao sao e sa bao đốc bao đốc bao bộ khi à, báo bao bộ động tiếng báo Việt tiếng Việt article khi sao bao động ok bao báo bộ động nè ok đề ok không yo yo o i e yo Y o i e do y o e y e Ok. do y e Ok. do Yo o i e. d Không. Chế. Không cưỡng chế. chế Ok, xem tiếng Việt chống chế. cưỡng chế Cấm chế, ok, economy. đề À, tiếng Hàn, chống chế. đề Chế. À, ok. Đây là O A O A hàng O A ô à Cô Hạ Cô Hạ cô Cô Hạ hả cô Cô Hạ Cô Hạ ô à cô hà công hàng ô San à Pê cô San hà Pê công hàng Tiếng Việt sân bay. sân Sân bay. Ok. U. O. I. E. U. u o O. i U. e I. E. u U. o i Chê. Chê. Cúc. Chê. Cúc chê. Cúc chê. cúc Tiếng Việt. chê Xem, quốc tế. chê cúc International. chê quốc tế International. quốc Quốc tế tế. Yeah. Quốc tế sang bài. quốc tế cúc chê xăm bá À, International Airport. quốc tế international quốc tế Quốc tế sang bay. sân bay quốc tế Quốc công bay quốc hàng tế. À, công ok. hàng quốc chê mà Ok. Sân bay quốc tế. đề sân bay Ok, quốc tế yeah. Sân bay quốc tế. Ok. Tiếng Việt. đề Yeah. OE. ôi Hoagie. ôi cô kỳ Thịt đọc anh mạnh bò. ơi đọc Hoagie. đi Thịt. Thịt. thịt Thịt bò. thịt Thịt heo. Thịt cá. thịt Hoagie. thịt Hoagie. À. ôi cô kỳ Ô ô ôi cô kỳ ô yo ô do ô yo ô do công nhân nhân không nhân performance tiếng Việt tiếng Việt công à công diễn ok công diễn không chiếu không được Tôi bảo thầy tua tua ok tua từ yo y yo y do y cứ yo do y y từ do yo cứ yo y y cứ do y
금요일. 요일 금요일 투사오 투사오 두사오 네 투사오 오케이 투사오 네 오케이 금요일 프라이데이 사투데이 금요일 사투데이 네 중요해 요이예 계절 응어 이게 요 왜냐면 이예어 여이예어 오케이 여이에어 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 계조 계조 계절 오케이 계절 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 무아 무아 무아동 무아허 시즌 무아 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 무아동 윈터 무아 시즌 선하구동 무아 무아 봄, 여름, 가을, 겨울이에요? 오케이 오케이 예 계절 네. 시즌 무아. 뭐 뭐, 오케이 오으 오으. 보그 고그. 오급 오으, 고그. 고급? 고급 라 오으, 고그, 고급? 고급 스페셜 하이 퀄리티 아이고 하이 퀄리티 고급? 공급? 아, 고급 공급? 공급? 고급 오케이 하이 퀄리티 고급 공급? 오와 오이에 아아 OYEA 아오 일로 오아와 OAWA OEA OIA OIA O A OA WA ONE O E E A A Q Q O A WA O E A OK 네. 오케이 과제. 과제 과제. 과제나 홈워크 과제. 어사이먼트 땡백 네. 땡백 과제 어사이먼트 홈워크 공유 이렇게 오케이 오케이 과제는 투모어 네, 아 누구 네, 과제. 우수 잠깐만요, 우우우우우 선조. 과제 응 뭐예요? 과제 홈워크 잠깐만요. 오케이 네. 동의 제. 과제 과제 와. 과제. 과제라 쌤쌤 숙제 숙제 말고 홈워크 과제 숙제 쌤쌤 미닝 네 오케이 우우우 오오 국수 국수 미사오 국수 미미미포 그. 분자 국수 네, 퍼예요. 포라 쌀국수 네, 국수. 쨍한 국수. 포 네, 국수. 쌀국수 퍼. 쌀국수. sorry 쌀국수. 아우우 아우. 사 아. 구수 아 sorry 사구수 쌀국수, 사 쌀국수, 구 수. 쌀국수, 쌀
쌀국수. 오케이. 네, 이해됐습니다. 사구수. 쌀국수. 쌀국수. Strong sound, strong sound. 쌀국수. 4, 4. Okay. 4, 4. 오케이, 라스트, 라스트. 쌀, 오케이. 쌀라, 나콤. 가오? 쌀라, 가오? 가오? 가오, 가오. 밥, 꼼, 꼼. 밥. 누린 배에서 밥, 꼼, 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 밥, 꼼, 오케이, 꼼, 안 껌져? 안 껌져. 예, 껌, 네. 안 떠이, 도이 다안 떠이, 오지 오케이, 오케이, 오, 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 보소. 보속. 보소 보속. 보소 보소 하이웨이. 하이웨이. 보소 보소 하이웨이. 하이웨이 보속. 하이스피드. 보소 고속도로. 보소 하이웨이. 고속도로. 깜깜 눈. 눈 깜깜 오케이. 예. 눈깜. 눈 고속. 오케이. 오케이. 나우 밤중. 한국어 조금 들을 수 있죠? 네, 아시 있어요. 오케이. 그러면 내가 이거 잠깐 듣고 시간이 7분밖에 안 남았어요. 5분. 근데 요거. 간단히 저 이해할 수 있어요. 내가 너무 물어볼게요. 네. 자, 이게 대화할 수 있어요. 듣고. 자, 들어봐요. 네. 베트남 쪽 행위주시는 카페 쌍이라고 알려진 오래된 커피숍이 있었습니다. 그곳은 바레인 족과 빌비지 가구로 이 도시 풍요로운 역사를 상징했습니다. 어느 날 누가 쏟아지자 젊은 커플이 일곱 쌍카페에 승진했습니다. 자, 어디예요? 어디 이야기예요? 베트남 주도 하노이에서 오케이, 예. 커피. 예, 맞아요. 잠깐, 하노이. 근데 소리를 조금, 크게? 네, 크게 주세요. 이게 다 큰데. 네. 이게, 오케이, 좀 크게 했어요. 자, 그 네. 다음에 날씨 어땠어요? 날씨. 날씨가 비 와요. 오케이. 비 왔어요. 자, 그리고 카페 이름 뭐라고 했어요? 그거는 저안 들어 할수 잠깐만. 없어요. 네. 입니다. 그곳은 바레인 족과 빌피지 가구로 이곳이 풍요로운 역사를 상징했습니다. 어느 날 비가 쏟아지자 젊은 커플이 인도 쌍카페에 피신했습니다. 그들은 전통 베트남 커피 한 잔을 주문하고 카페 안으로 들어오는 세상을 카페에 안 비친 창문. 자, 누가 어디에 왔어요? 누가 어디에 왔어요? 누가? 사람 누구예요? 다시 들어주시면 될까요? 오케이. 한번 네. 누가 어디에 왔는지. 네. 카페 쌍이라고 알려진 오래된 커피숍이 있었습니다. 그곳은 바레인 족과 빌피지 가구로 이곳이 풍요로운 역사를 상징했습니다. 어느 날 비가 쏟아지자 젊은 커플이 이 쌍가게에 피신했습니다. 그들은
전통 베트남 커피 한 잔을 주문하고 카페를 안으로 들어오는 세상을 제안 지킨 창문을 통해 들어보았습니다. 자, 누가 무엇을 누구였어요? 몰랐어요? 네, 몰랐습니다. 젊은 커플. 네. 그리고 어제 뭐 주문했어요? 뭐 맛있어요? 커피. 아, 예, 커피 마셨어요. 커피. 네. 카페 이름 네. 들었어요? 가게 이름요? 아, 카페 이름. 콩카페예요. 콩콩카페예요. 노, 쌍. 자오바이 쌍. 쌍. 자, 뭐 한국 쌍커피예요? 쌍카페. 아, 한국어 발음과 베트남 발음 좀 달라서 쉽지 않아요. 아, 이게 네. 자꾸 듣는 거 훈련하면 말하는 거 잘할 수 있어요. 근데 듣는 거 훈련할 때다 알아들을 필요 없어요. 중요한 단어만 알면 돼, 처음에. 중요한 단어. 오케이? 조금 더 듣고. 커피를 마시며 그들은 동부의 큰 가족 한우에 대한 사랑을 사랑에 대한 이야기를 나누었습니다. 이 카페의 벽면은 예전에 그 벽안에서 영감을 터주러 찾아온 유명한 작가, 예술가, 학자들의 이야기가 올렸습니다. 이 커플은 각자의 통화로운 분위기와 향긋한 커피를 보면 도시 예술적 정신에 깊은 공감을 느꼈습니다. 그는 결국 있었지만 그 커플은 여전히 이야기를 나누며 카페에 남았고 하나의 매력과 카페상의 무한한 아름다움에 빠져들었습니다. 그들은 카페와 함께 도시의 풍요로운 풍습에 이제 그들의 사랑 이야기가 얽혀 있음을 알았으며, 그렇듯 그들보다 앞서 이곳에서 이루어진 이야기와 마찬가지로 그들의 이야기도 이제 도시의 풍요로운 미소를 띠고 있는 것이었습니다. 아, 힘들어요? 사실, 아, 쉬운 이야기는 아니에요. 쉬운 이야기는 아닌데, 아, 자꾸 듣는 연습 필요해요. 네. 오케이. 나중에 조금 더 쉬운 걸로 내가 찾아볼게요. 쉬운 걸로. 오케이. 네, 감사합니다. 아, 그리고 공부하면 저녁 시간에 하면 되죠? 네, 이 시간은 아. 매일매일 있어요. 괜찮아요? 오케이. 네, 자, 괜찮아요. 우리 신분은 또 배우고 싶은 거 괜찮아요. 잘로에 남겨 놓으세요. 잘로에. 배우고 싶은 거. 그러면 네. 내가 조금 준비할 수 있으면 준비할게요. 그리고 내가 지금 도이당 혹 징벳 베트남어 배우고 있으니까 베트남어 어떻게 하면 조금 잘 배울지. 나도 초급. 수준 아직 잘못 들어요. 발음 정확하지 않으니까 조금씩 도와줘요. 그러면 그 다음번에 우리 또 조금 듣기 가르 예. 비디오는 준비하고 오케이. 삼촌에게 아, 들어 오케이. 아, 드릴게요. 오케이. 잠깐만. 네. 오케이. 바이바이. 시간 네, 없어요. 1분 감사합니다. 남았어. 모음 뿐. 오케이. 바이바이. 오케이. 내일 뵙겠습니다. 내일 봐요. 오케이. 네. 오케이. 바이바이.